안녕하세요. 만나서 반갑습니다. 은평구에 사는 소나무 명주신당의 명주라고 합니다. 반가워요. 선생님, 사람들 보면 엄친아, 엄마 친구 아들 되게 공부 잘하고 모범생이고 그런 분들이 꼭 있잖아요. 마을에 한 명씩. 그런 분들은 타고나는 거예요? 그렇게 사는 게? 그치. 왜 그러냐면은 그런 분들이 진짜 있어. 그래서 참 이게 우리가 하늘을 우러서 부끄러움 없이 살아야 된다는 말이 있듯이 네. 옛 조상도 마찬가지고 지금 현대 우리도 마찬가지인 게, 그래서 우리가 천지신명이라고도 하잖아. 네. 그 말 뜻이 나오는 게 뭐냐면 이건 타고난 내 사주거든. 근데 그 사주는 하늘에서 점지해주는 사주들이 있어, 간혹. 근데 이 아이를 낳았어, 부모가. 네. 근데 이 아이를 낳는데 막말로 이 부모가 뒤를 받쳐줄 수 있는 영향력이 커. 그러면 이 아이는 크게 갈 수밖에 없거든. 근데 이 아이 사주가 높고 영향력이 엄청나게 클 앤데 부모가 떠안지를 못하는 사주가 있어. 그러면 그 사주는 이 인생 살아가는 게 힘들어져. 그 엄친아라 그랬잖아. 네. 그러면 엄친아는 엄마 친구 아들 뭐 이런 식인 거잖아. 네. 엄마 친구 딸 뭐 이렇게 되는 거잖아. 맞습니다. 근데 그 엄마도 뭔가 복이 있기 때문에 그 딸이건 아들이건 자식을 갖는 거거든. 근데 그 복이 약한데 사주가 굉장하게 높게 태어나는 애들이 있어. 그렇게 되면은 부모가 약해. 그럼 이 아이를 끌어주는 힘이 굉장히 약할 때가 있어. 그러면 이 아이는 힘들게 가. 원래 내가 뭐를 하고 싶었는데 그걸 포기를 하고 다른 걸 선택을 하고. 아, 진짜요? 어. 부모님이 그게 약해서. 어. 그럼 부모님이 끌어주는 것도 있어야 좋은 거네요. 그치. 그것도 이제 부모와 나와의 궁합이야. 오늘의 사주를 가져왔는데요. 이분도 살짝 엄친아 다른 생활하시는 그런 분이라서 한번 여쭤봤습니다. 이분의 사주 한번 불러드려 볼게요. 네. 나 우리 전주의 시사수납이다 이렇게 돌아가서 저기 것을 근데 네. 이 분은 사실상 나기를 이게 정확해? 생일이? 나무위키에 올라온 양력 생일을 음력으로 변환한. 근데 그러면은 이거가 확실치는 않다는 얘기잖아. 이 사람한테 직접 듣지 않는 이상은. 그치? 생일 빼놓고 뭐 몇 월 며칠 이거는 확실치 않은 거잖아. 근데 이 사람이 만약에 요 사주대로만 보고 요 느낌대로만 보고 내가 그냥 여기서 제외를 하고 신점으로만 내린다면 이 아이는 영특한 아이야. 영특한 아이야. 끼가 다문한 아이야. 끼가 다문한 아이고 이 끼는 얘가 태어날 때부터 가지고 있는 끼야. 그래서 이게 얘가 학벌이 됐건 아니면은 다른 내가 뭐 얘는 정치하고 안 맞는다. 학벌이 됐건 아니면은 뭔가 공부를 하더라도 공부가 됐건 아니면은 연예인이 됐건 뭘 하나 해도 이름 석자는 날릴 수 있다는 아이 거야. 근데 올해 기운적으로 보면 얘가 눌려야 되는 게 사실이거든. 눌린다고요? 기운에 을사년에 이 사람이 지금 을사년하고 뱀띠란 말이야. 네. 기사생이면 눌려야 되는 기운이 강한데 네. 내가 항상 나는 개인적으로 보는 게 그 해년에
그 띠가 있잖아. 똑같게 맞물리잖아. 그러면 을사년에 뱀의 해년이잖아. 뱀의 애매 뱀띠라고 치면 네. 이게 이 사주가 높고 사주가 센 사람일수록 부딪혀. 그 이 해년이에요. 부딪히는데 이 부딪히에서 내가 이 해년을 이 누를 수 있다는 거는 엄청난 기운을 가져야 되는 사람이거든. 네. 근데 거짓 눌려가. 근데 이 사람 중반, 초반. 그러니까 자 초반으로 들어왔어. 내가 봤을 때 뭐 없어. 중반 들어왔어. 슬슬 뭔가 시작해. 지금 하반이잖아. 네. 그러면 이 사람은 어찌됐건 간에 그 위험수는 좀 지나간 걸로 보여. 위험한 수가 있었다면 그걸 지나갔고 지금은 좋아. 좋아. 그럼 위험한 수도 있었지만 잘 지나와서 그런 위험한 수가 그러니까 막말로 말해서 그 위험한 수가 을사년이 네. 뱀인데 청사라 그랬단 말이야. 네. 그러면 이 청사는 파란 뱀을 뜻하잖아. 그렇죠. 근데 이 파란 뱀을 이기기가 힘들거든. 그러면 내가 1년 동안 을사년에 뱀띠의 사람들을 봤을 거 아니야. 네. 이긴 사람 몇 없어. 근데 다쳐. 이분은 이겼어요. 이분은 모르겠어. 내가 생각하는 지향, 지식, 뭐 느낌. 지금은 뭔가 좀 쉬어야 돼. 지금은 뭔가 아무것도 하지 말자. 뭐 이런 직감, 이런 거에 있으면 그 직감을 잘 맞아 떨어져 온 거지. 근데 지금 이 시기는 이제 하반기 시기로 들어가는 거거든. 안 나빠. 좋다. 괜찮다니까. 이분이 지금 뭔가 하시고 있는 일이 있거든요. 응, 그럼 그것도 잘 될까요? 그 하고 있는 일도? 응. 안 되진 않아. 잘 돼. 그러면 소박, 중박, 대박 중에 따지자면 어떤? 근데 네. 그렇게 얘기하는 게 겁나 애매한데 이 사람은 전에도 대박의 빛을 본 사람이고 맞아요. 중년에도 대박의 빛을 본 사람이고 지금 중년이잖아. 지금도 빛을 보고 있는 사람인데 끊기지 않고. 그래서 자기 활동 관리를 철저한 사람이라고. 근데 난 개인적으로 이 사람은 만약에 남자 연애 쪽으로 본다면 겁나 피곤한 스타일이야. 왜요? 응? 왜요? 너무 완벽주의야. 완벽해야만 풀리는 거군요. 자기가 그거를 완벽해야지만 네. 해야지만은 뭔가가 내가 뭔가를 했다. 이 성취감이 와. 쾌활함이라 그래야 되나? 요게 들어와. 그럼 일적에서는 되게 좋으신 분이겠네요. 일은 안 나빠. 그러니까 완벽해야 되니까. 일은 안 나쁜데 이 사람 지금도 안 나쁘고 예전에도 안 나빴어. 그리고 아기 때도 이 사람 안 나빴어. 이 사람 과거를 했잖아. 네. 5살, 7살. 이때부터 이 아이는 뭔가를 촉명받기 시작했던 아이거든. 나쁘긴 안 나와. 인생 자체를 보면 진짜 완전 타고난 분이네요. 근데 진짜 중요한 건 있어. 이 사람한테. 여자야. 여자. 어떤 여자를 만나냐에 따라서 이 사람도 바뀌어. 근데 완벽하신 분이라고 하셨잖아요. 그럼 여자도 약간 좀 완벽하게 다 따져서 만나지 그러신 분은 아니에요? 내가 봤을 때 이 사주로 보고 내가 그냥 신점으로만 느꼈을 때는 이 사람 자체가 완벽한데 여기서 더 완벽한 여자는 못 찾아. 그거는 진짜 로봇을 만나봐야 돼. 그래서 내가 봤을 땐 자기가 없는 면에 많이 여자한테 이끌릴 거야. 자기가 부족한 점을 가지고 있다. 이끌릴 거야. 근데 나는 그게 자꾸 감정의 선으로 들어와. 이 사람이 바쁘고 힘들고 다 있거든. 네. 근데 외로움이 있어. 사람은 누구나 다 있거든. 그렇죠. 근데 그걸 옆에서 누가 채워주냐거든. 근데 이 사람이 연애를 안 했던 것 같지는 않아. 그래도 다 채워주지 못했다는 거야. 그리고 이 사람 욕심 되게 많은 사람이어서 내가 성공을 해야지만 사람을 만나. 내가 성공을 해야지만 내가 남을 보필하고 배필할 수 있다. 이렇게 생각해. 그러면 자기가 원하는 만큼 채워야 다른 사람에게 눈길이 간다는 뜻이네요.
근데 그게 이 채워짐이 항상 목이 말라. 그럼 그래서 이 아직도 채워야 사람은 한다? 이 사람은 죽을 때까지 그건 자기가 채우고 갈 거야. 그러면 죽을 때까지 채운다는 건 그 만나는 시기도 상대적으로 늦다는 뜻일까요? 그리고 그때 만나야 좋다. 음. 왜냐면은 이 사람이 재능이 또 어려운 말 쓰려니까 말 더듬네. 재능이 가지각색으로 다 있어. 하나만 특출려서 잘하지 않아. 다 잘해. 배 아파. 아 너무 다 잘해서. 그리고 목표 의식이 굉장히 뚜렷한 애야. 목표 의식이라는 건 내가 뭔가를 생각을 하고 이 선을 만들고 내가 요 높이에 올라가야 되잖아. 이 높이까지 올라가야지만 성공의 맛을 봐. 그 전까지는 계속 그러니까 힘든 거야 이 사주도 어떻게 보면. 좋은 사주지만. 그리고 이 친구를 보면은 그냥 이 친구를 봤을 때 하나 딱 떠오르는 거는 이제는 이 친구가 처음에 다른 걸로 시작한 걸로 보이거든. 다른 걸로 시작해서 뭔가가 중심적인 게 잡아지고 지금까지 잡고 있는데 이 사람이 또 뭔가에 욕심을 또 부리고 있네. 맞아요. 연예인이라고 하셨으니까. 연예인인데 이 사람이 처음에 아마 뭔가 이 노래, 춤, 오 맞아요. 자 그걸로 왔어. 그러다가 이제 회사에서 연기를 밀었어. 처음에는 정말 질타 많이 받았다. 연기 못한다고. 악을 일을 물어버린 거야. 바꿔야지. 이 사람은 생활 개선도 바꾼 사람이거든. 그래서 인정을 받기 시작했어. 그 받은 지 굳이 몇 년 안 됐다. 30대 33, 4, 5 요때부터 받기 시작했거든. 그리고 지금까지 받은 지 얼마 안 됐어. 그게 뭐 1년, 2년 이게 아니라 이 사람이 기운으로 들어왔을 때는 그 전부터 들어와 있던 기운이 있는데도 치고 올라가는 과정이 만약에 33이라고 치면은 33부터 지금까지 간다는 얘기야. 맞아요. 근데 이 사람이 또 다른 거를 본다 그랬잖아. 그게 내가 아까 가수 물어봤잖아. 네. 이 사람은 아직까지도 그거에 대한 욕심이 있어. 원래 했던 노래에 대한. 그러면은 지금 이 사람이 연기를 하면은 뭐 드라마를 찍건 영화를 찍건 뭘 하겠지? 네. 뭘 하겠지 분명히. 근데 이 사람이 아마 뭐 OST를 하던 그 생각도 있어. 맞아요. 알겠습니다. 누군지 알려드리고 좀 더 질문해볼게요. 이분은 예전에 2PM 멤버이자 지금 배우로 활동 중이신 이준호님이에요. 이번에 태풍 상사라고 드라마가 넷플릭스에 올라와서 그 김에 가져와 봤는데 맞아 선생님 말씀대로 배우로 열심히 활동하시고 계시지만 콘서트 같은 것도 솔로로 활동하시는 콘서트 같은 것도 하시더라고요. 근데 내가 봐도 그거 얼마 안 된 것 같은데. 날짜를 정확히 알았는데. 그게 얼마 안 된다는 게 네. 뭐 불과 뭐 한두 달 사이에요. 이게 아니라 네. 1년, 2년의 과정을 갖춰서 봤을 때 얘기를 해주는 거야. 네. 시작한 지가 얼마 안 됐어. 바로 시작하지는 않았거든. 지금 개인 콘서트를 한다는 얘기야. 맞아요. 솔로 활동을 하고 계시거든요. 뭐 그전에 만약에 그런 일이 있었다면은 멤버들하고 같이 하지 않았을까? 모르겠다 나도. 일단 점에서는 그렇게 나오니까. 알겠습니다. 일단 다시 이준호님으로 돌아와서 이분이 항상 드라마를 찍으면은 그 상대 여자 배우분들과 항상 뭔가 잘 어울리고 그런 게 있었거든요. 그런 것도 뭔가 타고난 그런 기운이 있어서 그 상대 배우들과 다 잘 어울렸던 걸까요? 그치?
그것도 복이거든. 아, 그것도 내가 갖고 있는 복이야. 복이기 때문에 어떤 이성의 역할을 맡아도 다른 여태까지 이 사람하고 찍었던 사람들 중에 구설수 크게 일어난 사람은 없어. 오, 맞아요, 맞아요. 그나마 많이 났던 사람 내가 딱 하나 스쳐 지나가는 여자가 하나가 보이긴 하는데 네. 그 여자 빼고는 다 그냥 무난해. 그리고 뭐 스캔들이 터져도 아니래. 맞아요. 그리고 그냥 무난해. 오, 맞아요, 맞아요. 이런 식이야. 어. 그거 말고는 왜냐면 이 사람이 엄청난 철두철미한 사람이기 때문에 어떻게 보면 자기 내 띠가 뱀띠다 보니 이 뱀에 가지고 좋은 성향이 있지. 이걸 되게 잘 갖고 태어난 사람이고 그 성향 방향성을 잘 잡는 사람이야. 근데 문제는 뭐냐면 이 사람이 뭐가 하나에 틀어져서 뭔가 탁 틀어져 버리잖아. 완전 끊어. 아, 그 사람과의 관계를. 관계를 끊어버려 그냥. 그 냉정함이 엄청나게 잘 들어와. 그런 거에 있어서도 완벽한 거네요, 그러면. 근데 이렇게 사는 거 힘들어. 그렇죠. 정말 힘든 거야. 그래서 더 마음속에 외로움이 있지 않나 싶네요. 있어. 이분은 그러면 가수였다가 배우로 오신 분이잖아요. 그런 운이 확 트였던 시점이 언제라고 보이세요? 선생님? 그게 이 사람이 20대 초반부터 10대 후반이건 20대 초반이건 준비를 하고 오는 과정이 네. 우리가 대충은 알잖아. 이 사람이 누구라는 걸 나도 알잖아. 그렇죠. 근데 이 사람이 눈에 유독 비춰질 때가 20대 후반 쪽이야. 20대 후반은 7, 8, 9, 30 요때부터 얘라는 존재가 조금 각인이 시작됐어. 근데 그게 처음부터 연기가 아니야. 이미지로 먹고 들어갔는데 겁을 잘 먹고 들어간 거야. 그때 그 모든 타이밍이 너무 잘 맞고 들어간 거야. 왜냐면 섹시함이 있거든. 맞아요. 있잖아. 우리가 이준호 씨를 모르는 게 아니잖아. 그렇죠, 그렇죠. 눈 겁나 작잖아. 근데 그 눈 안에 그윽함이 있거든. 맞습니다. 나도 개인적으로 이걸 무슨 상이라고 하면 나는 원숭이 상이라 그래. 좋아해 나도. 근데 정말 눈이 작잖아. 그렇죠, 그렇죠. 눈이 작는데도 그 눈 안에 이 기운이라는 게 있는 사람이라니까. 근데 이 기운이 막말로 때문에 여자의 기운으로 따진다면 눈빛에 그러면 홀리는 거야. 그 눈빛에. 홀리는 거야. 그래서 만약에 여자로 태어났어도 기생 아니면 연예인 절대 무당은 안 되겠다. 그러면 제가 이분을 봤는데 이분이 코에 점이 있잖아요. 미인점이라고 하나 어쨌든 코에 점이 있는데 그게 어머니한테도 똑같은 위치에 있대요. 그런 것도 그러면 물려받는다고 해야 되나요? 그게 점이 있잖아. 나도 우리 엄마 아빠가 있잖아. 네. 근데 우리 엄마도 점이 등에 허리 쪽에 크게 있거든. 사마귀 점 같이. 네. 근데 나는 복점이 없을 줄 알았어. 그게 복점이라고도 하고 막 그래. 근데 나 또한 점이 있는데 큰 점이 있는데 난 가슴에 있어. 안 보이는 데 있어. 근데 그거는 점도 마찬가지고 모든 핏줄은 다 아빠건 엄마건 같은 핏줄에서 나왔기 때문에 외향적이건 외적인 건 내향적인 건 부모 밑에 깔려있는 베이스야. 그건 어쩔 수 없어. 그걸 DNA라고 하고 유전이라고 얘기를 하는 거야. 그렇게 말하면 나도 여기에 점이 있어야 돼. 여기에 점이 없어야 돼. 나는 이 점이 되게 애매하거든. 나 얼굴에. 근데 내가 이 점을 3번을 뺐어. 근데 안 없어져요. 안 없어져. 뿌리까지 뽑았어. 근데도 다시 그 위치에 생겨요. 그게 무당되고 그래. 근데 이게 너무 애매한 거야. 이게 눈에 있는 건, 눈 사이에 있는 건지, 콧대 사이에 있는 건지 모르겠는 거야. 어쨌든 이분은 그 점을 원래 빼려고 했었는데 그거 알고 나서 안 뽑는 걸로 도화점이니까. 지금도 계속 가지고 계신데 뭔가 뺐다면 이분께
아이 그거 큰 그런 문제 건 없어. 없어요? 알겠습니다. 뭐 점이 있고 없고 그걸 다 떠나서 이 사람은 그거에 대해서 큰 문제 없어. 그러면 이분 좀 있으면 또 내년이잖아요. 내년까지도 기운 좋을까요? 이제 해가 지금- 바뀌잖아요. 근데 내가 봤을 땐 이분이 지금 이 드라마가 아까 뭐라 홍상사요. 근데 그게 이 뭐 넷플릭스인가 뭔가 넷플릭스. 나 아직 못 봐서 몰라. 근데 네. 넷플릭스 자체가 한국 건이 아니잖아. 그렇죠, 그렇죠. 외국 거잖아. 그러면 이 드라마로 인해서 이 사람이 또 해외라는 데를 진출할 수도 있어. 이 드라마가 잘 돼서. 근데 내가 봐도 이게 지금 못 되고 있지 않아. 맞아요. 그리고 굳이 여배우보다는 이 남배우가 더 빛을 날 수밖에 없어. 여배우가 죽는다는 게 진짜 죽는다는 게 아니라 이 꼴까닥하고 죽는다는 게 아니라 이 남배우에 비해서 이 남자 배우가 지금 너무 화나버리니까 이 여자 배우도 화난데 이 여자 배우의 이 화남이 묻혀. 나는 몰라. 근데 자꾸 여자가 뒤떨어져 가. 근데 이 여자도 유명한 여자라고는 하는데 맞아요. 이 여자하고 공동으로 가지는 않아. 내가 왜 이 얘기를 이렇게 하냐면 예전에 내가 이준호 씨하고 임윤아 씨 걸 봤어. 맞아요. 그때 들어갈 때. 둘이 저 궁합으로 왔단 말이야. 네. 그 내가 아무리 말해서 우리 아이 이거 궁합 아니래. 그래서 내가 물어봤거든. 이거 궁합 맞냐? 이랬거든. 그렇죠. 근데 뭐 그런 설이 있다. 그러는 내가 봤을 때는 절대 안 된다 그랬거든. 둘이. 실제로도 아니었죠. 응. 그러면 해외까지 진출할 수 있는 가능성 커. 크다. 알겠습니다. 그러면 내년에 말의 해잖아요. 이제 뱀의 해는 이분이 잘 거의 다 지나가셨고 말의 해도 계속 승승장구 하실 수 있을까요? 나쁘지 않아요. 이분은 자기가 쌓은 퀄리티를 근데 이분이 다른 게 문제가 아니야. 이분은 감정의 컨트롤도 굉장히 잘하는 사람이야. 그게 뭐냐면은 좀 소름 끼칠 정도로 하는 게 뭐냐면 이게 사람을 가지고 비아냥거리고 시샘을 내고 이 사람은 시샘이 자기 혼자 도끼를 품는 사람이거든. 혼자서의 도끼거든. 네. 혼자의 도끼여서 내가 이거를 기어코 하고 나고 말겠어라는 게 강해. 그렇기 때문에 이 마음의 이 사람이 뭔가 한동안 안 보이잖아. 네. 만약에 안 보이잖아? 네. 그럼 컨트롤하는 시기야. 그러면 혼자 해가지고 자기가 이걸 컨트롤하고 다시 나오시는 거구나. 대단하다. 정말 연애는 안 했으면 뭐 했을꼬? 기생사주라 해도 연예인 천직 알겠습니다.